สวัสดีพ่อแม่พี่น้องลูกหลาน อ้ายโทรมาว่าสิมาส่งของไปเฮ็ดงาน บริษัทหยังล่ะ ส่งของบริษัทหยังล่ะ ก็หลงลืมแล้วล่ะ เพิ่นว่าเพิ่นอยากหน่อไม้ อยากหมากสมหม้อ หมากสมหม้อก็ได้ล่ะ บาดนี้เฮ็ดหน่อไม้ถุงให้เพิ่นกับหน่อไม้ส้มนี่ หามาได้แน่ละ หลายเติบ เก็บไว้ก็หลายล่ะ เพิ่นสิมาฮอดมื้อแลง มื้อวันเสาร์มันก็สิเมือพุ้น พ่อใหญ่ถินไปหาอีกอยู่พุ้น อย่าสิลืมเบิ่งแม่กอพ่อถินในอีสานบ้านเฮาเด้อลูกหลานเด้อ หาของกินฝากมาทางกรุงเทพฯ กรุงไทย อ้ายสิมายาม ไปเบิ่ง พ่อใหญ่ไปหาหน่อไม้มาตื่มอีกอยู่พุ้น ครับพี่น้อง สิมาหาหน่อไม้บัดนี้ จะไปขอเฮ็ดหน่อไม้ส้ม ต้อนพี่ต้อนน้อง จากกรุงเทพฯ กรุงไทย โอ้ย หน่อไม้ก็ได้ ฝนบ่ตก มันแห้ง มันแล้ง หน่อไม้นี่เป็นหน่อไม้ด่าง โอ้ย ตักมือมัน โอ้ย เอาให้พี่น้อง พอละปานนี้ กินบ่เบิดหรอก ไป ลูกหลานนี่พ่อใหญ่ก็หามาให้ จนเป็นหน่อไม้ไทบ้าน เสียหน่อไม้ส้มให้เพิ่น สิเฮ็ดใส่ขวดให้อ้าย อ้ายมายามคิดฮอดถึงกัน ว่าอยากของอาหารอีสานบ้านเฮา โทรมาละมื้อ โทรมามื้อก่อนนี่ แม่กอก็หา พ่อใหญ่ถินหาให้แต่วานนี่อยู่ก็ได้ 10 กว่าถุงนั่นล่ะ นึ่งให้ เฮ็ดหน่อไม้ส้มให้นำ เฮ็ดอั่วกบให้อ้ายนำเมือกิน ข้าวก็สีล่ะ แล้งซ่างหัวมันเถาะ อ้ายน้องมายามเฮาก็หาให้ แล้งแต่ฝน น้ำใจบ่เคยแล้งหรอก แม่ใหญ่กอนั่น บ่เคยต้มไผหรอก มีหยังจั่งเหยียบรถมันแฮง ฝนหัวตะตก ลูกหลานอาหารบ้านเฮานี่ล่ะ อ้ายน้องอยาก ลูกหลานอยาก พ่อแม่ทางนี้ก็หาให้กิน ฝากไปให้ หมากสมหม้อ เตรียมให้เพิ่น อึดๆ หรอก ซื้อนำเขาเจ้า ในบ้านบ่ได้ออกมา เมือสิเอาให้เบิ่งโลด ป่นกบ ว่าสิป่นกบให้เพิ่นกินนำ มีหมากสมหม้อ มีหน่อไม้ถุง หน่อไม้ส้ม สิจัดหาให้เพิ่น สิฮอดสิถึงกันตัวอ้ายน้อง ฮักแพงกันบ่หลายคนดอก ถึงสิหลายก็คือกัน ไป หน่อไม้ส้มเด้อลูกหลานเด้อ เก็บใส่ถุง พ่อย่าตัวนี้ไปล้างให้นี่เด้อ นี่ล้างแล้วก็ซาวใส่กระจาดมา วิธีถนอมอาหารน่ะก็ฝากไว้จริงๆ คนอีสานน่ะบ่ได้ใส่น้ำยากันบูดกันหยัง เฮาล้างนะก็สิใส่ถุงนึ่ง นึ่งกะว่าสุกพุ้นล่ะ เฮาก็ให้มาเอาลงให้สิอุ่นๆ แหน่ ก็ฮัดถุง เอาถุงซ้อนก็ฮัด แม่ก็สิเฮ็ดให้เบิ่งดอก เฮ็ดมาแล้วเท่าไรปีแล้วล่ะ บ่เน่า หน่อไม้ส้มก็ยังกินอยู่แต่ปีกายนี่ ปีนี้สิลูกหลานอยากได้สั่งมา ก็สิฝากก็สิขายนี่ล่ะ เว้าง่ายๆ ขายรวมทั้งค่าฝากค่าส่งไปรษณีย์ สิเว้าให้ฟังดอก คันไผสนใจก็ อันนั้นโทรมาหรือว่าอีหยังก็เฟซ ว่าจั่งใด๋เอามา เฟซมาหาแม่ สั่งเฟซมาหาแม่กอเด้อ เฟซ ชื่อเฟซบอกมาติล่ะ ชื่อเฟซแม่กอฮักอีสานบ้านเฮานั่นล่ะ ชื่อเฟซ ดู นั่นล่ะ สิเฮ็ดไปหลายๆ เพื่อลูกเพื่อหลาน ปีว่าหั่นเขาก็ถามซื้ออยู่ดอก แต่ว่าแม่กอก็บ่ขาย ปีนี้สิลองเบิ่งๆ อยากก็มาเอาไปกิน แต่ว่าคันอยากได้อยู่ไกลหลาย แม่กอก็ เอาไปให้บ่ได้แล้วเนาะ เหมามาโลด อยากได้หน่อไม้ส้มหรืออยากได้หน่อไม้ถุง ปีนี้สิเฮ็ดไว้ได้หลายเบิ่ง มีหน่อไม้บ่มี มี หาเอานี่ล่ะ หาสิเอาให้งัวเฮาก็ปั้นน้ำยาฆ่าคอมัน อ๋อ แต่บ่มีแข้วก็สิว่า มีอยู่ แต่หมักกระโดนนี่ฆ่าคอเนาะ นี่หน่อไม้ไผบ้านนี่ เฮ็ดหน่อไม้ส้ม โอ้ มีแข้ว ฝากไว้ให้อ้ายเอามากินเมื่ออยาก ลูกหลานเอ้ย บ่มีแนวใดสิต้อนสิฝาก ยามเกี่ยวข้าว คิดแล้วบ่ ยามเกี่ยวข้าวมันเฮาก็เฮ็ดข้าวหลาม ยามหน่อไม้ก็เฮ็ดจั่งซี้ล่ะ ฝากเมือให้อ้ายให้น้องเฮา คนบ่พอ เอาหน่อใหญ่ก็ปาด มันสิความร้อนก็บ่ทั่วถึง โอ้ย สิแย่งกัน กันผิดกันสิบุ สินึ่งไปดังไฟพ่อใหญ่เจ้า ให้เขาเบิ่งนำแหน่ตัวนึ่งแล้วนั่น หน่อไม้โจดได้นี่ แซ่บคือหยังนี่แกง เดี๋ยวจักหน่อยมีก่อนสิพาไปกินเถียงนาไผ อันนี้แม่ขอกำลังจะอันห้าถุงตัวนี้นึ่งแล้วนี่ นึ่งแล้วเมื่อวานนี่ นึ่งแล้วเมื่อวาน เขาเบิ่งเงินสี่สิ โอ้ย ถุงบักใหญ่ บักใหญ่งามหลาย ถ้าสิเอาไปโลดมันก็คิว นี่เฮานึ่งถนอมอาหารไปสิ เอาไปหื้อ แม่ขอกินได้จักมื้อนี่ เอาอันใหม่มาเนี่ย เอาเก็บออกซะ เอาเป็นเดือนได้อยู่ บ่ เก็บได้เท่าไหร่เดือน อ๋อ เป็นรอบปีเดียวนี่ตัวเฮ็ดใหม่นี่ ตัวเก่าบ่ทันเน่าหั่นก็มี ให้ที่ถุงน่ะก็นึ่ง ตัวไหนหน่อใหญ่นะ เฮาก็ผ่า มันจะต้องมีโจทย์ได้นี่ ถ้าเอามาจักต้มแกงบาดนี้ แล้วแต่มัก สิจักหรือสิทุบก็แล้วแต่ ผัดก็ได้ แกงก็ได้ แล้วแต่มัก ซุมร้านขายตำบักหุ่งเขาก็มาซื้อตัวไปตำมั่วตำซั่วแล้ว เอาไว้ เอาไว้ให้อ้ายเบิดนี่หั่น โทรมาก่อนว่าหาของกินให้แหน่ มันเป็นไรเฮาก็เฮ็ดอยู่ ผู้ใดสนใจก็ทักมา เฟซแม่กอฮักอีสานบ้านเฮานะ นะ สิลองไฟมันร้อนนะ โอเค น้ำไม่ส้มน้ำ เอาใส่ถุงสินึ่งนะ สิเฮ็ดแบบนี้ เอาใส่ถุงนี่ นี่ เฮ็ดน้ำไม่ส้มสับซะก่อน เฮ็ดน้ำไม่ส้ม เฮาวิธีเฮ็ดกะสับ แล้วก็คือบักหุ่งนี่ล่ะ เฮ็ดอ่อนๆ แช่น้ำไปคืนหนึ่งบาดนี้ แช่น้ำซื่อๆ ให้มันท่วมหน่อไม้เนี่ย หน่อไม้เฮาเฮ็ดเป็นตอน มื้อเช้ามาก็มาเอาขึ้นล้างดีๆ ล้างสองสามน้ำ ให้มันเสด็จน้ำ แล้วก็มาเอาเกลือคั้น น้ำนั่นก็พอดีมันสิขึ้นเองมันดอก เอายัดลงขวดบาดนี้ เอาลงขวดนี่ต้องให้น้ำท่วมนะ คันบ่ท่วมมันก็แดด มันดำมันแดด เพิ่นว่า มันไม่ส้ม บ่ได้ใส่สารหยัง เอาใส่น้ำใส่เกลือซื่อๆ อย่าสิเฮ็ดเค็มหลายมันบ่แซ่บ มันไม่ส้ม คันเค็มมันบ่ส้ม กินหน่อไม้ส้มอยู่บ่ส้ม แกงใส่กบหน่อยจักหน่อยนี่ซุป ไข่หินเฮาแกวนเฮา แหน ยายตรวจแล้วเฮ็ดอ่อนดีดีตัว ใครสนใจก็ทักเฟซแม่กอฮักอีสานมา เอาจักถุงจักถุงจักขวด ถ้ามีแล้วก็สิให้เขาส่งให้ทางไปรษณีย์ เป็นหนึ่งเด้อ คันติดอะเด้อ แล้วมาเลย แล้วก็สินึ่ง ซุมแม่ขอหายถุงแล้ว คิดฮอดลูก คิดฮอดหลาน คิดฮอดอ้าย คิดฮอดน้อง เฮาก็เฮ็ดให้ แต่ข้าวแต่กี้ ปีใหม่จั่งมา ได้เอามากินมาอยาก เดี๋ยวนี้มีเวลาเขามาการมางาน เขาก็เอามานำ หน่อไม้สามหน่อนี่บักหลาย เฮาก็แช่น้ำเด้อ เฮามาหลายสิ เฮาก็หาภาชนะหรือว่ากะละมังอิหยังก็ซ่าง เพิ่นว่าหน่อไม้ส้มนี่ คันเอาใส่ผูกแล้วไปเฮ็ดปลาแดกมันก็บ่แซ่บ ผูกใดผูกนั่น ก็แม่นอีหลี แม่ขอลองมื้อละ นี่เฮาเอาใส่จั่งซี้ หน่อไม้ส้มลงแช่น้ำซะก่อน ชอด เดี๋ยวเขามันกินแน่ พูดว่าไปหว่าน พูดไป เอาถุงมาไว้แม่ เอาใส่สิ น้ำท่วมเด้อ เพิ่นว่าจามมันมีก็เห็นเบิ่งจำนี่ซะก่อน เอาน้ำใส่น้ำข้นหรือน้ำหยังก็ซ่าง คมลงให้ท่วม เอาท่วม เฮาก็หามาใส่ เอาใส่หม้อแล้วใส่สิเบิดใส่เดียว หลายอยู่ตัว หม้อดำก็ซ่างก็อยู่ไฮ่อยู่นาลูกหลานเอ้ย เรือหม้อคือดำเด้ สิว่ากันเถาะ ดำมันก็ดำอีหลีนั่นล่ะ แต่ว่าใจคนบ่ดำคือหม้อ นี่เอาลง ไปคืนหนึ่งหรือสองคืน เฮาก็จั่งมาเอารินน้ำมันออก เอาน้ำลงใหม่ล้างดีๆ จักสองสามน้ำ น้ำหึ่มมันออกมา น้ำหึ่มก็คือน้ำขมมันล่ะ ผู้ลางคนบ่แช่ เฮ็ดโลดมันก็ดำ เน่าก็มี เอาน้ำอีกก่อนเด้อ นี่ละวิธีถนอมอาหารแต่โบราณโบราณ เดี๋ยวมาคู่มื้อนี่ล่ะ หน่อไม้ส้มตลาดนั่นเขาว่า เอาน้ำส้มสายชูแต่ตัวมื้อเดียวก็กินโลด นี่เฮาบ่ได้ใส่หยังดอกนี่